ইটা ব্রিটিশ আমলর গাড়ি। এগু অইছে একটা টিল্লা বা পাহাড়, ঐতিহ্যবাহী কিন ব্রিজ। মাছে মনে হয় খানি পাইবো বুলিয়া মনে করিয়া মনে হয় আর গৌরব সিলেট। ইটা ব্রিটিশ আমলর গাড়ি। দেখাই আপনারে ঘুরাইয়া, আপনারারে সামনেদি করেদি করবা ঘুরাইয়া দেখাই। ও দোকা জিপ। সংরক্ষণ করি রাখা অইছে। এগু অইছে একটা টিল্লা বা পাহাড়। তো আপনারা যেন মনে কররা এগু রিয়েল টিল্লা বা পাহাড়, আসলে ইলা কিচ্ছু নায়। এগু কিন্তু ইনো বানাইয়া থোয়া অইছে, বানাইয়া মানে ডেমো হিসাবে রাখা অইছে আর কি। আর ইটা আমরার সিলেটর ঐতিহ্যবাহী কিন ব্রিজ, প্রায় 100 বছর পুরানা কিন ব্রিজ। এবং সব থাকি মজার যে একটা বিষয়, ইনোর মাঝে মাছ আছে, কারণ আপনারারে দেখাই। মাছ তো আমারে দেখিয়া দৌড়ের। আসলে ইনটা কি দেখা যার না মাছ ইগুন। আর মাছে মনে হয় খানি পাইবো বুলিয়া মনে করিয়া মনে হয় আর। ইটা আমরার সিলেটর ঐতিহ্যবাহী কিন ব্রিজ। এগুলা আসলে সবগুলা ডেমো। আর ইটা তো সুরমা নদী বানানি অইছে, আপনারা বুঝরাও। আর ইটা অইছে আলী আমজাদর ঘড়ি। ও দোকা আলী আমজাদর ঘড়ি এবং ঐতিহ্যবাহী কিন ব্রিজ। আর পুরাটা ও দেখিলউক্কা ডেমো। মানে সিলেটর একটা ঐতিহাসিক স্থাপনা হিসেবে আর কি এগুলা একটা ডেমো করিয়া ইনোর মাঝে রাখা অইছে। ও দোকা, অখন দেখিলউক্কা অনো। গৌরব সিলেট। ও, অখন আপনারা মাছগুনতা বালা মতো দেখিলতা পারবা, আগে দেখা গেছে না পুরা মতো। ও দোকা, ইটা কই মাছ, ইটা মাছ ইনো জিয়াইয়া রাখা অইছে মেইনলি, যেহেতু ইটা সুরমা নদী বানানি অইছে ডেমোর লাগি। তো ইটা কুন জাগাত আসলে আছে বা অবস্থিত, ইটা অনেকেউ জানইন। আর যেইনতাইন জানইন আপনারা কমেন্টস করিয়া জানাইবা, এবং আপনারা যেইনতাইন জানইন না আপনারাও কমেন্টস করবা, ইনশাল্লাহ জানাইবার চেষ্টা করমু। আর গাড়িটা তো অনেক পুরানা, আপনারা বালা করিউ বুঝতা পাররা। আর সব বালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম, আল্লাহ হাফিজ।